స్లీప్ యాప్నియా అనే సమస్య మన గొంతులో ఉన్న విండ్ పైప్ అది సన్నబడడం వల్ల, లేదా ముక్కు దగ్గర బ్లాక్ ఉండడం వల్ల, నాలుక వెనుక భాగం లావు ఉండడం వల్ల, ఊవ్యుల లేదా కొండ నాలుక అనేది పొడుగుండడం వల్ల, అలర్జీస్ వల్ల, ఆస్తమా వల్ల, వీటన్నిటి వల్ల కూడా స్లీప్ యాప్నియా అనే సమస్య వస్తుంది. సో స్లీప్ యాప్నియాని సర్లే పోనీలే ఏముంది గురకనే కదా అని అలాగే వదిలేయొద్దు. ఎందుకంటే స్లీప్ యాప్నియా వల్ల బీపీ, షుగరు, హార్మోనల్ ఇష్యూస్, ఈవెన్ ఇన్ఫర్టిలిటీ, ఇవన్నీ సమస్యలు వచ్చే ఛాన్సెస్ ఉంటాయి.